สนับสนุนโดยเครื่องดื่มเคมบิ้งไวท์ ดื่มเคมบิ้งไวท์ ใจตรงกัน นี่เราก็ตามมาหาครึ่งค่อนวันแล้วเนี่ย เฮ้ย เดี๋ยวถามคนแถวนี้ก่อนดีกว่า ข้าวมันไก่ ใช่ครับ พี่ครับ ครับผม โทษนะครับ พอดีผมมาตามหาญาติครับ เห็นไหม เห็นรูปไหม อ๋อ ไอ้เนี่ย เนี่ย เคยเห็นไหมครับ ไม่เคยนะครับ ไม่เคยเลยเหรอ ไม่เคยมาซื้อข้าวเลยเหรอ ไม่เคยเลย แล้วคนนี้ล่ะครับ เห็นไหม เคยเห็นไหม ไม่เคยครับ ไม่เคยมาอีก พวกนักเลงพา ข้าว่างั้นแหละ มันคือตามมาถึงเร็ว ใช่ ผมว่ามันน่าจะมีนะ ข้าว่ามันต้องอยู่แถวนี้แน่เลยว่ะ เดี๋ยวลองไปถามใครดูอีกก่อนก็ได้ เดี๋ยวลองถามไอ้นี่ดู ลองถามดู เดี๋ยวถามคนนี้ก่อน เฮ้ย ไอ้น้อง น้อง ครับ เคยเจอคนนี้ไหม ไม่เคยนะครับ ไม่คุ้นหน้าเลยครับ แน่ใจนะ แน่ใจครับ ไม่เคยเห็นเลยครับ แล้วคนเนี้ยผู้ชาย ไม่เคยเหมือนกันครับ มีพระอยู่ตรงคอ ไม่เคยเจอหน้าเลยครับ ไม่เจอเลยเหรอ ไม่เคยเจอเลยครับ ไม่คุ้นหน้าเลย แล้วผู้หญิงมาเนี่ย ผู้หญิงไหม เนี่ย ไม่เคยเจอเหมือนกันครับ เอาไงดีวะ โอเค ขอบคุณมากเนาะ ขอบคุณมาก ครับผม ครับ โอเค งั้นเราตามหาข้างหน้าต่อ ขอบใจเลย ไม่รู้อ่ะ ว่ามันอยู่แถวนี้แหละ มันอยู่แถวนี้แหละ ขอบคุณครับ ครับ อัด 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 เปิดประตู เปิดประตู อัด นี่ยังล่ะ มีคนมาตามหาสองคนนี่วะ สงสัยจะเป็นเซียนพระวะ เหรอ เออ แล้วมันรู้ไหมว่าฉันอยู่นี่ บ่ มันบ่ฮู้ เพราะว่าบ่ได้บอกมัน เออ ดี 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 โอเค โอเค เฮ้ย เอามากินข้าวกันนี่เร็วๆ เออ กินข้าว กินข้าวกัน เอา มากินข้าว ลุกกินข้าว เออ มื้อกี้อะ ที่ไปซื้อกับข้าวมา มีผู้ชายสองคนมาถามหาพวกตัว แล้วก็มีอีกผู้ชายคนหนึ่ง ผู้ชายผู้นั้นน่าจะเป็นอาชีอะ แล้วพี่ไม่ได้บอกอะไรเขาใช่ไหม ไม่ได้บอก ไม่ได้บอก ไม่ได้บอกว่าฮู้จักกับพวกตัว น่าจะเป็นพวกเซียนพระหรือเปล่า พวกมันแน่ๆเลยอะ ตามมาเลย เฮ็ดจั่งใดต่อล่ะ เฮ้ย นาย กิฟ อ้ายว่าเฮาเป็นแค่พี่แค่น้องกันดีกว่า อีหยังอ้ายอาม ทายสิ ผู้ใดเอ่ย มือน้อยๆจั่งซี้ก็ต้องเป็นกิฟ อุ๊ย ไผคือกิฟ นาย เป็นหยังล่ะบัดนี้ ไหวไหมเนี่ย เป็นหยังล่ะ เฮ้ย มัน หัว ลุก ลุก ลุกก่อนเลย พาไปนอน มา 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 มานอนพักก่อน ลุก ลุก เดี๋ยวดีๆ เดี๋ยวดี ระวังเด้อ ระวัง เอา เฮ้ย โอ้ย นาย เอา โอ้ย เฮ้ย ไหวไหมเนี่ย เป็นหยังฟิวคือเป็นแบบนี้อะ เดี๋ยวแป๊บนึงนะ เฮ้ย เออ เอ้ย อ่ะ นี่ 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 อ่ะ กินยาก่อนนะ เป็นหยังนี่ฟิว หมู่ตัวเป็นหยังคือเป็นแบบนี้อะ เออ คือเขาความจำเสื่อมอะพี่ กิน กิน ลุกขึ้นมา อ่ะ กินยาก่อนเร็ว สมองเสื่อมบัดนี้ โอ้ โอเคขึ้นไหม คือสมองเสื่อม เป็นยังไงอะ ดีขึ้นไป ฮะ เป็นไดล่ะหมอ กินยาลงไปแล้วดีขึ้นบ่ ผมว่า ผ คุ้นๆ กับภาษานี้มากเลย ภาษาหยัง ภาษาอีสานนี่นะ ผมคิดว่าผมเว้าอีสานได้ อีสานขนาดแท้เลยบ่ แม่น ผมเป็นคนอีสาน แล้วจำได้บ่ว่าเจ้าของจังหวัดใด ผมจำบ่ได้ โอ้ ผมจำได้แต่ว่า ผมตื่นมาอีกเทื่อหนึ่งอยู่กลางป่า แล้วผมก็ไปยาดไก่หมากิน แล้วฟิวก็ได้เอาข้าวมาให้ผมกิน ซึ่งผมคิดอิหยังบ่ออกเลย ผมก็เลยต้องตามฟิวมา แล้วผมก็จำหยังบ่ได้เลย ว่าผมชื่ออิหยัง บ้านอยู่ไส หรือมาจากไส ผมก็ต้องขอบคุณอ้าย ขอบคุณฟิว ขอบคุณ บ่เป็นหยัง ขอบคุณ บ่เป็นหยัง พี่ครับ บ่เป็นหยัง ที่ซอยผม ที่เรื่องมันเป็นแบบนี้ก็ย้อนว่าผมเอาพระไปขาย แต่บัดนี้ก็เลยจั่งใดบ่ฮู้ เขาคิดว่าพระผมเป็นพระปลอม ก็เลยยากกันอยู่จั่งซี้ครับ จั่งใดก็ต้องขอขอบคุณฟิวหลายๆ ถ้าบ่มีฟิวที่ยื่นมือเข้ามาซอยผมในมื้อนั้น ผมก็บ่ฮู้ว่าผมสิไปนอนตายอยู่ไส นายไม่ต้องขอบคุณหรอก ถ้าไม่มีนายเราก็ลำบาก นายช่วยเหลือเราทุกอย่างเลย ยังไงเราก็เป็นเพื่อนกัน อย่าคิดมาก อ่ะ หายปวดหัวยัง ดีขึ้นแล้ว ดีขึ้นแล้ว เว้าผิด เดี๋ยว โอเค ดีขึ้น แล้ว ผมเป็นคนอีสานเนาะ ผมก็ต้องเว้าอีสาน ขอสักคำสิ โอเค ดีแล้วที่จำได้ เอาคำใดล่ะ เอา สรุปแล้วก็ดีขึ้นแล้วเนาะ แล้วข้าวอะ กินอิ่มหรือยัง อิ่มแล้วครับ คันอิ่มแล้วจะได้พากันเก็บ จะได้พากันนอนพัก สำหรับฟิวอะก็นอนพักอยู่นี่ก่อน มีปัญหาหยังบ่ล่ะ คิดหยังบ่ มันจะดีเหรอพี่ตั้ม ดีแล้วเนาะ นอนร่วมกันนี่ล่ะ เออ เป็นหยังเนาะ บัดนี้เนาะ มึงอะ พอจะมียาตัวใดที่ซอยในเรื่องสมองเสื่อมได้บ่วะ มันมียาตัวหนึ่งที่กูกำลังทดลองอยู่ อือฮึ ยาตัวนี้นะ เขามาซื้อราคาเป็นล้าน โอ้ มึงคือบ่ซื้อ มึงคือบ่ขาย มันเป็นจั่งซี้ ถ้ากูผลิตยาตัวนี้เสร็จอะ ราคาประมาณ 10 ล้าน โอ้ 10 ล้าน อีหลี บ่ได้ตั๋ว ป๊าด พอแล้วนั่งขัดสมาธิคุยกันเลยไป สุดยอด เลย รวยปานนี้ตัวนี้ อีหลี อีหลีบ่อ้าย ฝากเนื้อฝากตัวเด้อครับอ้าย เออ เดี๋ยว สุดยอดเลยครับ เฮาจัดให้เต็มที่เลย สมมุติว่าความจำเสื่อมนี่บ่ นี่ ด็อก ด็อกซื่อๆ บ่ ด็อก มีเตอร์นำหน่อยหนึ่ง บ่ เออ ว่ามันด็อกซื่อๆ บ่รู้อ้าย เพราะว่าอ้ายสิเป็นด็อกหรือว่าอ้ายสิเป็นเตอร์ ขอแค่ผมหายคือเก่าได้เด้อ โอเค เดี๋ยวเฮาจัดให้ เดี๋ยวมื้ออื่นเลิกงานปึ๊บ เดี๋ยวเฮาทดลองเลย โอเคบ่ ครับ โอเค โอเค โอเคบ่ฟิว โอเค เออ โอเค เนาะ ตามเนาะ เออ มื้ออื่นเลิกงานเนาะ จัดไป จัดไป โอเค โอเค ตามนี้ โอเค นอนไม่หลับเหรอ ปวดขา นี่ เธอคิดว่าเรามารบกวนมากเกินไปไหม ไม่หรอก ตั้มกับอาร์ตอะเป็นเพื่อนเรา แล้วที่เห็นรูปอะ พี่คนชื่อตั้มอยู่ห้อง แน่ อาร์ตกับตั้มอะเป็นเพื่อนรุ่นพี่ฉันสมัยประถม เป็นอะไรกับพี่เขาหรือเปล่า ไม่มีอะไรหรอก แต่พี่ตั้มอะ ฉันเคย เป็นผัวเมียกันกับพี่ตั้ม ไม่ใช่ เออ ก็แค่แอบชอบเขานั่นแหละ โอ้โห ไม่น่าเชื่อว่าจะมีโมเมนต์แบบนี้นะเธอ เออ อีกเรื่องหนึ่ง เรื่องหมอ ทำไมเขาต้องช่วยเรา หมออะ เรื่องมันก็มีอยู่ว่า ฉันน่ะ เคยไปช่วยชีวิตลูกเขา จะถึงบ้านแล้วนะลูก นี่ ดู พ่อซื้อเงาะมาเยอะเลยเนี่ย เดี๋ยวลูกมา เอ้ย เอ้ย เป็นไรไหม เจ็บไหม ขอบคุณมากครับ ขอบคุณมาก ระวังด้วยนะคะ ไงลูก อุ้ยเจ็บไหมลูก ต้องขอบคุณมากเลยนะครับ ค่ะ ไม่เป็นไรค่ะ ยังไงก็ระมัดระวังหน่อยนะคะ ถ้าไม่ได้คุณลูกผมแย่แน่เลย ลุกขึ้นก่อนค่ะ ขอโทษนะครับ คุณชื่ออะไร ชื่อฟิลค่ะ ทำงานอะไรครับ ตอนนี้ตกงานอยู่อะค่ะ ไม่ได้ทำงาน อ๋อ ถ้ามีอะไรให้ผมช่วยเนี่ยบอกผมได้เลยนะครับ ได้ ผมอยู่ที่โรงพยาบาลใกล้ๆนี่เองครับ ขอบคุณมากเลยนะครับ ค่ะ ไม่เป็นไรค่ะ กลับไปเถอะลูก ระวังด้วยนะ ขอบคุณมากเลยครับ เรื่องมันก็เป็นแบบเนี้ยแหละ เข้าใจแล้ว แล้วนี่จะนอนได้หรือยัง ดูตาสิ ไป ไป ปวดขาก็ยอมวะ ไม่ไหวแล้ว ปวดเหมือนกันแหละ โอ้อีนางดอกฟ้าที่ใครก็หมายปอง อาจจะเป็นดอกทองมองให้ดีแล้วกัน มันหลอกให้เป๊ะเป๊ะเป๊ะเย้เย้แล้วก็จาง ต่อไปนี้จะไม่ทัก จะไปตายไหนก็ไป ไม่โกรธไม่แค้นหรอกนะ ถ้าไม่มามันไป ก็กูไม่อยากจะใส่ใจ